ఉబ్బల్మడుగు వాటర్ ఫాల్స్ దగ్గరకు వచ్చేసాం. బోర్డు కనిపిస్తుంది కదా, వెల్కమ్ టు ఉబ్బల్మడుగు వాటర్ ఫాల్. వీళ్ళంతా వస్తున్నారు కదా, అదంతా ట్రెక్ చేసుకుంటా వచ్చిన తర్వాత ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ హిట్ ద బెల్ ఐకాన్. హలో గాయ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను కూడా చాలా అంటే చాలా బాగున్నా. సో ద టాపిక్ ఈరోజు కంటెంట్ వచ్చేసి ఈరోజు రైడ్ వచ్చేసరికి ఉబ్బల్మడుగు వాటర్ ఫాల్స్ అంట. ఉబ్బల్మడుగు వాటర్ ఫాల్స్ ఇవి ఎక్కడుంటాయంటే నెల్లూరు నుంచి సూలూరుపేట చెన్నై వెళ్ళే దారి అనమాట. సూలూరుపేట నుంచి తడా వెళ్ళాలి, అదే ఆంధ్ర బార్డర్. ఇంకా అక్కడి నుంచి ఉబ్బల్మడుగు వాటర్ ఫాల్స్కి వెళ్ళాల్సి వస్తుంది. సో నేను వచ్చేసరికి ఈరోజు వీళ్ళతో వెళ్తున్నా. నెల్లూరు గల్లీ రైడర్స్ అనే ఒక గ్రూప్ ఉంది. ఆ గ్రూప్లో నేను జాయిన్ అయ్యాను అనమాట. అంటే వీళ్ళతో పాటు ఆల్రెడీ 2 రైడ్స్ చేశాను, బట్ మీకు చూపించడం ఇదే ఫస్ట్ రైడ్. అక్కడ వెళ్తున్నారు కదా ముందర ఒక గ్రూపు, అదే అనమాట నెల్లూరు గల్లీ రైడర్స్ గ్రూపు. చాలామంది ఉంటారు, బట్ అప్పుడప్పుడు వస్తూ ఉంటారు అనమాట. అంత ప్రొఫెషనల్గా ఏముండదు, బట్ ఓకే లోకల్ గ్రూప్ టైప్ అనమాట. ఇదంతా కలిసి వెళ్తున్నాం. ఇది వచ్చేసరికి నెల్లూరు నుంచి సమ్ 130 ప్లస్ ఉన్నట్టుంది. ఇప్పుడు సూలూరుపేటలో ఉన్నాము. సూలూరుపేట నుంచి 30 కిలోమీటర్స్ అన్నారు. అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ మనము ట్రెక్ చేయాల్సి వస్తుంది. అంటే డైరెక్ట్ వాటర్ ఫాల్స్ అని కాదు, కొంచెం ట్రెక్ చేయాలి అని కూడా చెప్తూ ఉన్నారు. సో ఇది ఉంది కదా, దీని లోపలికి వెళ్తే ఇదంతా సూలూరుపేట లోపలికి. ఇది మనం బయట వెళ్ళిపోతాం, అవుట్స్కట్స్లో నుంచి వెళ్ళిపోతున్నాం అనమాట. ఇట్లా ఇదే రోడ్డే స్ట్రైట్ వెళ్తే మనం చెన్నై వెళ్ళిపోతాం. ఇదంతా మా గ్యాంగ్. ఇక్కడ ఉంది ఫేమస్ టెంపుల్ ఒకటి ఉంటుంది, మర్చిపోయా నేను ఆ దేవత పేరు. చాలా అంటే చాలా ఫేమస్ టెంపుల్. ఇక్కడ అటు సైడ్ ఉంటుంది, అది ఇటు సైడ్ ఏం కాదు, అటు సైడ్ ఉంటుంది. బట్ ఇదేంటంటే ఈ గ్రూప్ ఎలా ఉంటుంది అంటే, ఒకరు ఉంటారు, ఒక వాట్సాప్ గ్రూప్ ఉంటుంది, అడ్మిన్స్ ఉంటారు. వాళ్ళు కండక్ట్ అంటే వాళ్ళు అంటూ ఒక ప్లేసెస్ని సెలెక్ట్ చేసుకొని, మా ఇన్స్టాగ్రామ్ ఉంటుంది వీళ్ళకి, నెల్లూరు గల్లీ రైడర్స్ అని ఒక పేజ్ ఉంటుంది. ఎవరైనా ఫాలో అవ్వాలనుకుంటే అవ్వచ్చు, నెల్లూరులో ఉండేటోళ్ళు. సో వాళ్ళు ఆ పేజ్లో పెడతారనమాట. ఇక్కడ రైడ్కి అంటే ఎవ్రీ సండే ఉంటుంది. ఎవ్రీ సండే అన్న వాళ్ళకంటే సండేస్ టైం ఎక్కువ పెడతారు. సో వీళ్ళు ఏం చేస్తారంటే, ఈ సండే ఈ ప్లేసెస్కి వెళ్ళాలనుకుంటున్నారని ఒక పోల్ పెడతారు. సో ఆ పోల్లో హైయెస్ట్ ఓట్స్ ఏ ప్లేస్కి వస్తే ఆ ప్లేస్ని సెలెక్ట్ చేసుకొని అక్కడికి రైడ్ చేస్తారనమాట. ఎక్కువ లాంగ్ డిస్టెన్స్ ఏముండదు, ఆల్మోస్ట్ నెల్లూరు సరౌండింగ్స్లోనే ఉంటాయి రైడ్స్ అన్నీ. చాలా అంటే చాలా రేర్ అనమాట లాంగ్ డిస్టెన్స్ రైడ్లు వేసేది వీళ్ళు. సో నెల్లూరులో ఉండేటోళ్ళు రిఫ్రెష్ అవ్వాలి అనుకుంటే సండేస్ టైము ఏ బైక్ అయినా పర్లేదు, మీకు డామినార్లో ఉండాలి, కేటీఎంలో ఉండాలని ఏ బైక్ అయినా పర్లేదు. ఇప్పుడు గ్లామర్ కూడా ఒక పిల్లోని దగ్గర ఉందన్నమాట. ఏ బైక్ అయినా పర్లేదు, మీకు రైడ్ చేయాలని ఇంట్రెస్ట్ ఉంటే మీరు ఈ గ్రూప్లో జాయిన్ అవ్వచ్చు. ఇది బెస్ట్ గ్రూప్ అనమాట. చాలా అంటే చాలా బాగుంటుంది. అందరూ చాలా కలిసిపోతారు, చాలా బాగా పలకరిస్తారు, హ్యాపీ, చాలా బాగా రైడ్ చేయొచ్చు. అంటే రైడ్ యొక్క స్టాండర్డ్స్ మెయింటైన్ చేయరు అంతేగాని, బట్ రైడ్ బాగుంటుంది. హాస్పిటాలిటీ అంటే రిసీవింగ్ బాగుంటుంది. కొత్త వాళ్ళని రిసీవ్ చేసుకోవడం కానీ, మాట్లాడడం కానీ చాలా అంటే చాలా బాగుంటుంది అనమాట. బైక్ ఉన్నా పర్లేదు, నెల్లూరు గల్లీ రైడర్స్ ఇన్స్టాగ్రామ్. ఇప్పుడు ఇన్స్టాగ్రామ్ ప్రతి ఒక్కరి దగ్గర ఉంటుంది. ఇన్స్టాగ్రామ్లో సెర్చ్ చేసి వాళ్ళకి మెసేజ్ చేయండి, వాళ్ళు మిమ్మల్ని వాట్సాప్ గ్రూప్లో కూడా జాయిన్ చేస్తారు. సో మీకు సండే టైం మీరు వచ్చేసేయండి, మాతో పాటు రైడ్ చేసేసుకోవచ్చు. ఈ ప్లేస్కి నేను కూడా చాలా ఫస్ట్ టైం వెళ్తున్నా, ఉబ్బల్మడుగు వాటర్ ఫాల్స్ అనేది. బేసిక్గా ఈ ప్లేస్ గురించి నేను బీటెక్లోనే తెలుసు. నేను చెన్నైలో చదువుతున్నప్పుడే మా ఫ్రెండ్స్ చాలామంది వెళ్ళొచ్చేటోళ్ళు ఈ ప్లేస్కి, చెప్పేటోళ్ళు ఈ ప్లేస్ గురించి. బట్ నేను వెళ్దాం అనుకుంటూనే ఉన్నా, కానీ నాకు అసలు కుదరలేదు. నా కాలేజ్ కూడా అయిపోయింది, నేను జాబ్ చేస్తున్నా. 3 ఇయర్స్ ఆల్మోస్ట్ అయిపోతుంది మేకి నేను జాబ్ చేసి. ఇప్పుడు వెళ్తున్నా అనమాట. అంటే 2.8 మంత్స్ తర్వాత 2.8 ఇయర్స్ తర్వాత వెళ్తున్నా దాన్ని చూడడానికి. అంటే అప్పుడు మా ఫ్రెండ్స్ బీటెక్లో వెళ్ళినప్పుడు వాళ్ళు చెప్పింది ఏంటంటే, ఎక్కాల్సి వస్తుంది, ఘోరంగా ట్రెక్ చేయాల్సి వస్తుంది. ఒక్కొక్క ట్రెక్ పాయింట్ దగ్గర ఒక్కొక్క లెవెల్ ఆఫ్ వాటర్ ఫాల్స్ ఉంటాయి. హయ్యెస్ట్ అంటే పెద్ద వాటర్ ఫాల్స్ దగ్గర ఇప్పటివరకు ఎవ్వరు వెళ్ళలేదంట. చాలా అంటే చాలా తక్కువ మంది వెళ్ళారు అని చెప్తున్నారు నాకు. వీళ్ళు కూడా అదే చెప్పారు.
బట్ ట్రెక్కింగ్ అయితే ఉంటుంది అని అప్పుడు మా ఫ్రెండ్స్ చెప్పారు. బట్ వాళ్ళు చెప్పిన వాటర్ ఫాల్ ఇదే అనుకుంటాను, ఎందుకంటే తడ దగ్గర ఉండే వాటర్ ఫాల్ ఇదే కాబట్టి. వాళ్ళు వెళ్ళింది తడ దగ్గర ఉన్న వాటర్ ఫాల్స్. అంటే చెన్నై నుంచి తడకి దగ్గర కదా, ఒక లోకల్ ట్రైన్ ఎక్కితే తడకు వచ్చేస్తాం. అక్కడ నుంచి మళ్ళీ ఇంకా ఆటో ఏదో ఒకటి పట్టుకొని వెళ్ళిపోవడం అనమాట. దగ్గరలోనే మనకి శ్రీ సిటీ అని ఉంటుంది. శ్రీ సిటీ అనేది ఒక ఇండస్ట్రియల్ ఏరియా అనమాట. చాలా అంటే చాలా కంపెనీస్ ఉంటాయి అక్కడ. క్యాడ్బరీ కంపెనీ కూడా ఉంది. ఇది ఉంది కదా కొత్త బైక్ కార్ కంపెనీ ఇసూజు ఉంటుంది. ఇంకా చాలా అంటే చాలా కంపెనీస్ ఉంటాయి. షూ మ్యానుఫ్యాక్చర్స్ వాట్నాట్ అన్నీ ఉంటాయి అన్నమాట. ఇండస్ట్రియల్ ఏరియా శ్రీ సిటీ. ఇంకా 10 కిలోమీటర్స్ అట్లా కూడా వెళ్ళొచ్చు అనుకుంటా. ఇక్కడ నుంచి చెన్నై ఇంకా 75 కిలోమీటర్స్ ఉంది. సో ఇప్పటివరకు నేను ఎన్ని కిలోమీటర్ వచ్చానో చూద్దాం. నేను ఇప్పటివరకు 109 కిలోమీటర్స్ వచ్చాను అనమాట. మైలేజ్ కూడా బాగానే ఇస్తుంది, 29 ఇస్తుంది. తిరగాలంటమ్మా. హలో, ఓకే వస్తాను. మనము తప్పుడు బ్రిడ్జ్ పైకి ఎక్కేసామంట, బట్ మనం బ్రిడ్జ్ కింద నుంచి వెళ్ళాలి అని మా ఫెలో రైడర్ కాల్ చేసి చెప్పాడు. సో యూటర్న్ తీసుకొని ఇంకా మనం వెళ్తున్నాం, బ్రిడ్జ్ కిందకి వెళ్తున్నాం. ఇంకేం లేదు, ఇలా ఫాలో అవ్వడమే అంతే. చెప్పే కదా మనకంత ఐడియా లేదని. జస్ట్ ఆల్వేస్ ఫాలోస్ అంటే ఇంకా ఫాలో అయిపోవడమే. అమ్మ, సో ఇదంతా తడ అనుకుంటున్నా నేనైతే. ఇక్కడ ఉన్నారు మన రైడర్స్. కేటీఎం న్యూ వర్షన్ అది కనిపిస్తుంది నాకు. కేటీఎం న్యూ వర్షన్ ఎంత ఇది? కేటీఎం 200cc కొత్త బైక్. మీరు కమెంట్లో చెప్పండి, కొత్త కేటీఎం డిజైన్ బాగుందా, ఓల్డ్ కేటీఎం డిజైన్ బాగుందా అని. నాకైతే ఓల్డే నచ్చింది హెడ్లైట్ డిజైన్ కొత్త దానికన్నా. బట్ కొత్తది ఏంటంటే ఏరోడైనమికల్గా డిజైన్ చాలా బాగుంటుంది. విండ్ ఫ్లో చాలా తక్కువ ఉంటుంది. రోడ్ ఏమో చిందరబందరు ఉంది ఇక్కడ. అంతే ఉంటాయిలే, ఇంకా అన్ని రోడ్లు బాగుండాలి అని లేదు. వీళ్ళు ఎటు పోతున్నారో నాకు తెలియట్లేదు. నేను మాత్రం వాళ్ళని ఫాలో అవుతున్నా. చూద్దాం మనం వెళ్తామా లేదా కరెక్ట్ ప్లేస్కి అనేది. నా దాంట్లో పెట్రోల్ కూడా అయిపోతుంది. అక్కడికి వెళ్ళి వచ్చిన తర్వాత మళ్ళీ తడకు వస్తాం కదా, అక్కడ కొట్టించుకోవాలి. నేనేం మార్నింగ్ ఫుల్ ట్యాంక్ చేసుకొని బయలుదేరలేదు. పాతగానే ఉండే, అంటే చాలా వరకు హాఫ్ ట్యాంక్ కన్నా ఒక పాయింట్ ఎక్కువ ఉండే. అప్పుడు ఉన్నప్పుడే నేను స్టార్ట్ చేసేసాను. ఫుల్ ట్యాంక్ కొట్టించుకుంటే నాకు తెలిసి మళ్ళీ ఆపాల్సిన పని ఉండే. వీళ్ళేమో హార్న్ కొడతా ఉన్నారు, ఆగాలేమో నేనైతే ఎవడన్నా. కరెక్టే వెళ్తున్నాం కదా, మరి మీరు ఎందుకు వీళ్ళు హారన్ కొట్టేసరికి నేనేమో తప్పు వెళ్తున్నానేమో అనుకున్నా. బట్ కరెక్టే అంటున్నారు. చూద్దాం, నేను కరెక్ట్ వెళ్తానా తప్పు వెళ్తానా కూడా నాకు తెలియట్లే. వెళ్తున్నా అంతే. నేను వాళ్ళు వెళ్ళిపోయారని చెప్పి వాళ్ళని ఫాలో అవుతే వెళ్ళిపోతున్నా. ఏంట్రా నువ్వు ఎటు వస్తున్నావురా నాయన? నా బైక్లో ఒక చిన్న కాదు పెద్ద ప్రాబ్లమే అనుకుంటున్నా. నేనైతే ఒక ప్రాబ్లం వచ్చింది. ఏంటంటే క్లచ్ సరిగ్గా రెస్పాండ్ అవ్వట్లేదు అనమాట. బ్యాక్ చేస్తా కదా, అంటే స్ట్రక్ అయిపోతుంది అక్కడికి, ఫ్రీగా వెళ్ళట్లేదు, లూజ్ అవ్వట్లేదు క్లచ్. దాన్ని మళ్ళీ ఫింగర్తో ఇట్లా పుష్ చేయాల్సి వస్తుంది. మార్పించాలేమో నేను క్లచ్ వైర్. అఫ్కోర్స్ 24,566 కిలోమీటర్స్ తిరిగింది ఇప్పటికీ బండి. ఇంకా క్లచ్ వైర్ మార్పించాల్సిందే అనుకుంటాను. క్లచ్ వైర్ మార్పించాలి, నా ఫ్రంట్ బ్రేక్ ప్యాడ్స్ మార్పించాలి. టైర్స్ మాత్రం మొన్ననే మార్పించా. నా టైర్స్ గురించి రివ్యూ కన్ఫామ్గా ఇస్తాను మీకు. నేను టైర్స్ వచ్చేసరికి మిచెలిన్ పైలట్ స్ట్రీట్ 2 కొత్తగా లాంచ్ చేసిన టైర్స్ వేయించాను అనమాట. ఈ క్లచ్ ప్రాబ్లం చెప్పేది. క్లచ్ ప్రాబ్లం లేకపోతే నాకు మైలేజ్ ఇంకా బాగా వచ్చేది. ఈ క్లచ్ ఒక ప్రాబ్లం వల్ల కొంచెం మైలేజ్ కూడా తగ్గుతుంది నాకు. ఎందుకంటే బ్యాక్ పుష్ చేసిన అట్లనే ఉండిపోతుంది అన్నమాట. మనం యాక్సిలరేటర్ ఇస్తాం కదా, సో అప్పుడు పెట్రోల్ అనేది ఎక్కువ తీసుకుంటాను బైక్.
ఒకటి చూసుకోవాలి. మనం ఉబ్బల్మడుగు వాటర్ ఫాల్స్కి దగ్గరలోనే ఉంటుంటాం, ఎందుకంటే చూసారు కదా అడవిలోకి వచ్చేసాం మనం ఆల్రెడీ. అండ్ హిల్లీ ఏరియా చూసారు కదా, హిల్లీ ఏరియాలోకి వచ్చేసి పక్షిగా అక్కడికి వెళ్ళిన తర్వాత రికార్డ్ చేస్తాను. ఇక్కడ చుట్టుపక్కల అంతా ఫార్మింగ్ ఎక్కువనట్టుంది, ఇటుపక్క అంతా ఫార్మింగే చేస్తున్నారు. ఏదో ఆకుకూరల టైప్ పండిస్తున్నట్టున్నారు. ఇక్కడ చిన్నగానే ఉన్నాయి. కొండ సూపర్ ఉంది. ఓకే గాయస్, విల్ డైరెక్ట్లీ మీట్ అట్ ఉబ్బల్మడుగు వాటర్ ఫాల్స్. ఉబ్బల్మడుగు వాటర్ ఫాల్స్ దగ్గరకు వచ్చేసాం. బోర్డు కనిపిస్తుంది కదా, వెల్కమ్ టు ఉబ్బల్మడుగు వాటర్ ఫాల్స్. వామ్మో రోడ్, ఫారెస్ట్ ఏరియా కూడా. ఇక్కడ ఒక చెక్ పోస్ట్ కూడా ఉన్నట్టుంది. చూడండి, ఒక చెక్ పోస్ట్ ఉంది ఇక్కడైతే. టికెట్ తీసుకొని వెళ్ళాలేమో మరి. మేము ఎంటర్ అయిపోయాము ఉబ్బల్మడుగు వాటర్ ఫాల్స్ లోపల. అక్కడ ఒక ఫారెస్ట్ చెక్ పోస్ట్ ఉంది కదా, అక్కడ టికెట్ తీసుకోవాలి, టోకెన్ తీసుకోవాలి. బైక్ 50 తీసుకుంటున్నారు, పర్ పర్సన్ 50 తీసుకుంటున్నారు. పర్ బైక్ 50, పర్ పర్సన్ 50. అంటే బైక్లో వస్తే టోటల్గా 100 రూపీస్ పే చేయాలి మీరు. అక్కడ 4 వీలర్ కూడా ఒక రేట్ ఉంది. అండ్ ఇంకోటి, మీరు ఏమైనా కెమెరా తెచ్చుకోవాలి అనుకుంటే ప్రొఫెషనల్ కెమెరాకి 500 రూపీస్ పే చేయాల్సి వస్తుంది మీరు. మొబైల్స్కి ఏం లేదు కాబట్టి పర్లేదు. ఈ రోడ్డు మీద మనము 2 కిలోమీటర్స్ వెళ్తే మనకు అక్కడ ఒక పార్కింగ్, 2 to 3 కిలోమీటర్స్ వెళ్తే మనకు ఒక పార్కింగ్ వస్తుంది అన్నాడు. ఆ పార్కింగ్ నుంచి మళ్ళీ 1 కిలోమీటర్ దాకా నడుచుకొని వెళ్తే ఒరిజినల్ వాటర్ ఫాల్స్ వస్తాయి అన్నాడు. ఇక్కడ 2 టైప్ ఆఫ్ వాటర్ ఫాల్స్ ఉన్నాయంటే, ఒకటి చిన్నది, ఇంకోటి పెద్దది. అండ్ స్మాల్ వాటర్ ఫాల్ ఒకటి, బిగ్ వాటర్ ఫాల్ ఒకటి. బిగ్ వాటర్ ఫాల్ క్లోజ్డ్ అంట, పెద్ద వాటర్ ఫాల్ వచ్చేసరికి క్లోజ్ చేసేసారంట. ఎందుకంటే అక్కడ వాటర్ హెవీగా ఉన్నాయి. అక్కడికి వెళ్ళే దారి చాలా చిన్నగా ఉంటుందంట. ఆ దారి అంతా వాటర్ వచ్చేయడం వల్ల ఆ పెద్ద వాటర్ ఫాల్ అయితే క్లోజ్ చేశారు. బట్ ఓన్లీ స్మాల్ వాటర్ ఫాల్స్ ఉన్నాయి కదా, దానికి మాత్రమే అలో ఉంది. ఇప్పుడు మనము వెళ్ళేది కూడా స్మాల్ వాటర్ ఫాల్ దగ్గరికి మాత్రమే. ప్రొఫెషనల్ కెమెరాకి అయితే 500 పే చేశారు. మరి గోప్రో వాళ్ళకి తెలుసో నాకు తెలీదు. దీనికైతే ఏం అడగలేదు. నేను కూడా పెట్టుకొని వెళ్ళిపోతున్నా. పార్కింగ్ ప్లేస్కి వెళ్ళిన తర్వాత గోప్రో తీసేసి బ్యాగ్లో పెట్టేసి మొబైల్తోనే ఇంకా వ్లాగ్ చేస్తాను. థార్ తీసుకురాలి. థార్ ఈ రోడ్ పూర్తి జస్టిస్ అనమాట. మహేంద్ర థార్ ఆ కారు ఉంటే ఈ రోడ్లుగా అదిరిపోయేది. మనం కూడా అదిరిపోయేటోళ్ళం లేండి, అది వేరే విషయం. ప్రాపర్ ఆఫ్ రోడ్ ట్రైల్ ఇది. ఎవరైనా నెల్లూరులో సూపర్ బైక్స్ ఉన్నవాళ్ళు, మంచిగా అడ్వెంచర్ చేయాలి అనుకుంటున్నారు, ఎక్స్పల్స్ హిమాలయన్ వాళ్ళు కూడా వచ్చేసేయండి ఇక్కడికి. ప్రాపర్ ఆఫ్ రోడ్ ట్రైల్ ఇది. డామినార్ ఆఫ్ రోడ్ అంతా చేయలేదు కానీ హిమాలయన్ చేయగలదు. పార్కింగ్కి అయితే వచ్చేసినట్టున్నాం మనం ఆల్మోస్ట్. పార్కింగ్కి అయితే వచ్చేసాం. ఇక్కడే ఉన్నాయి చూడండి వాటర్ వస్తూ ఉన్నాయి. వాటర్ ఫాల్స్ నుంచే అనుకుంటే వాటర్ చూడండి. ఇదేనా? ఎటు వెళ్ళాలో ఏమో మరి, ఇటు వెళ్ళాలనుకుంటా నాకు తెలిసి. వాటర్ ఫాల్స్కి దారి అంతా పెట్టారు చూడండి. ఓ షూ విప్పేసి వెళ్ళాలి గురు. ఇక్కడ మాత్రం షూ విప్పేసి వెళ్ళాల్సిందే. షూ ఇడిప్పేసి వెళ్ళి అన్న వాటర్ ఫాల్స్ ఇది ఎట్లా వెళ్ళాలా? ఇంక ఇట్లా వెళ్ళాల్సిందే. ఇంక వాటర్లో నడుచుకుంటా వెళ్ళాలి. షూ ఇప్పేసి చక్కగా బ్యాగ్లో చేతిలో పట్టుకుని వెళ్ళాలి. దానికి మించి ఇంకేం లేదు ఇక్కడ. ఇందాక వాటర్ చూపించాయి కదా, అక్కడి నుంచి మనం నడుచుకొని వెళ్ళాలన్నమాట. ఇటు నుంచి 3 కిలోమీటర్స్ ఈ టైప్ రోడ్డు మీద వెళ్ళాల్సి వస్తుంది. వెళ్తే అప్పుడు మనం ఆ వాటర్ ఫాల్ దగ్గరికి వెళ్తాం. అది కూడా చిన్న వాటర్ ఫాల్, పెద్ద వాటర్ ఫాల్ క్లోజ్ అని ముందే చెప్పాను కదా. అదే అనమాట కథ. గ్యాంగ్ వెళ్తున్నాం మేము. నేనేమో లాస్ట్లో నడుచుకుంటూ వస్తాను. ఇదంతా వ్యూ అనమాట, కనిపిస్తాను కదా. ఇదంతా వ్యూ కొండెక్కే కొద్దీ వస్తుంది అనమాట.
ఇక్కడ కొండలు కనిపిస్తుంటా, మరి ఆ వాటర్ అందులో నుంచి వస్తాయి. అంతే కొండల్లో నుంచి వచ్చి కింద పడితేనే వాటర్ ఫాల్స్ అంటారు. వ్యూ సూపర్ ఉంది కదా. ఇంకా ఉంది. ఇన్ ఫ్రంట్ దేర్ ఈస్ క్రొకడైల్ ఫెస్టివల్. కొంచెం పైకి వచ్చిన తర్వాత అలా ఉంది వ్యూ. ఆ డౌన్లో వెళ్ళాలి ఇప్పుడు. అలా వచ్చిన తర్వాత ఇక్కడ మినీ వాటర్ ఫాల్స్ టైప్ కనిపించినట్టు. ఇదేంటంటే కన్స్ట్రక్టెడ్ అనమాట, తొట్టిలా కట్టారు వాటర్ అన్ని స్టోర్ చేసి. ఇంకా వాటర్ ఫాల్ టైప్ చాలా చల్లగా ఉన్నాయి వాటర్, చాలా ఫ్రెష్గా కూడా ఉన్నాయి. సౌండ్ చూడండి. ఇంకెలా నడుచుకొని వెళ్ళడమే మళ్ళీ. మనం పోయే చోటు ఉందో లేదు. సో ఇలా ఉంది. రాను రాను పాత్ అనేది ఇట్లా రాళ్ళ పైన వెళ్ళాల్సి వస్తుంది అనమాట. పక్కనే వాటర్, ఈ రాళ్ళ పైన వెళ్ళాల్సి వస్తుంది. మనం ఇలా హాఫ్ కిలోమీటర్ వెళ్ళిన తర్వాత వాటర్ ఫాల్స్ వస్తాయి అంటున్నారు. నాకైతే ఎక్స్పెక్టేషన్స్ చాలా అంటే చాలా లో ఉంది. ఆడికి వెళ్ళిన తర్వాత చూద్దాం. అమ్మో, నార్మల్ మంచి వర్కౌట్ అవుతుంది ఇక్కడైతే. మాకు మామూలుగా లేదు హైకింగ్. ఇక్కడికి వస్తే మనమే రండి, పేరెంట్స్ని మాత్రం అస్సలు తీసుకురాకండి. పేరెంట్స్ ఇంత దూరం నడవలేరు. ఒకవేళ వచ్చినా మీకు ఇందాక చూపించే ఒక చిన్న వాటర్ ఫాల్ టైప్ సెటప్ చేశారని ఆడ వరకే తీసుకొచ్చుకోండి. ఇది ఇంకా సెకండ్ వాటర్ ఫాల్కి ఎంత నడవాల్సి వస్తుంది, మెయిన్ వాటర్ ఫాల్కి ఇంకెంత నడవాల్సి వస్తుందో ఆలోచించండి. వీళ్ళంతా వస్తున్నా కదా, అదంతా ట్రెక్ చేసుకుంటా వచ్చిన తర్వాత ఇవే వాటర్ ఫాల్స్ ఇక్కడ ప్రస్తుతానికి. ఆ చిన్న వాటర్ ఫాల్స్ అటు సైడ్ కొన్ని, ఆ పై నుంచి వస్తాయి. ఇంకా పైకి ఎక్కచ్చంట, బట్ డేంజర్ అని చెప్పి అక్కడ ఆపేసారు. ఎంట్రీ లేదని చెప్పారు. మా వాళ్ళు దారి చూస్తున్నారు, చూద్దాం. వాళ్ళు వెళ్తే మనం కూడా వెళ్దాం. ఈ రాయి ఉంది చూస్తారా, ఈ రాయి కింద వాటర్ ఫాల్స్ వస్తుంది చూడండి. అక్కడ ఆ రాయి కింద వాటర్ ఫాల్స్ పడతా ఉన్నాయి చూడండి. రియల్గా అయితే ప్లేస్ చాలా బాగుంది, బట్ వాటర్ ఫాల్స్ చాలా అంటే చాలా చిన్నవన్నమాట. ఏదైనా పెద్ద కొండ ఎక్కితే కనిపిస్తుంది బాగా. ఇంట్రెస్ట్ అగో వాళ్ళు ఎక్కేది చూడండి. అక్కడికి వెళ్తే ఏమన్నా కనిపించచ్చు, చూద్దాం. వాటర్ సౌండ్ వినండి.